নমস্কার গিরিগিথানি, আমার সমাজর কোন কাঞ্চলে আসি দৌ গিরিগিথানি, হাব্বির প্রতি মোর নিয়াম পারা বানা নুংসি। মি কবিতা সিনহা, চ্যানেলগর তরফেত্ত, কবিতা music world, KMW চ্যানেলগর তরফেত্ত হাবিরে ইদি উপা বানা নুংসি জানিয়া, আজি মি হুরকাং ভিডিও অলো হাবির মুঙে আহিলু। ভিডিও পারফর্ম করেসেতাই মোর বনক কল্পনা সিংহ। গিরিগিথানি, সেই এসাদে আমি আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর ঘরে ঘরে কোনে কাঞ্চেলে এরে আমার আজিকার একাদশী হরি উত্থান দিনে, আমার প্রতিগ ঘরে ঘরে ধৌর মন্দিরে নিজর উঠানর আগা তুলসী মন্দিরর কাদাত বা কোনোগো ধৌ গেসিগা ইমা বাবা বেয়াপা বেবুনি শ্মশান ঘাটও আমি তানুর নিঙে এসারে পতাকা মানে ফিরালা কিহান টাঙানি অর। এরে ফিরাল এহান টাঙানির মেইন উদ্দেশ্যহান কিহান? আমি কিয়া ফিরাল এহান আজি হরি উত্থানর একাদশী দিনে, কার্তিক মাহার একাদশী দিনে এহানরে আমি কিহানর নিঙে এহান টাঙানি অর, ওহানর খানি পারা আমি যেহানি হারপাসু হানি দশ গিরিগিথানিরাং তুলিয়া ধরানির চেষ্টা করুরি। গিরিগিথানি, আমি হারপাসি, এ যে কাং রথযাত্রার কাং 9 দিন গিয়া যে 10 দিনর দিনহান আমারতা কাঙর নিয়ম নীতি উল্টা রথযাত্রা ফিরা কাং লয়নির পরে যে একাদশী তিথিহানাত মহাপ্রভু শয়নে যারগাতা, ওহানও পাতালে। ঔরে শয়নে গেসেগা পাতালে একাদশী তিথিহান। আজি কার্তিকর নিয়ম মাহাত্ম্য। এ কার্তিক মাহান আমারতা মণিপুরী সমাজর বিশেষ করে ইয়ামপারা পর্ব থাগেসেগা মাহান। এহান কার্তিক মাসে আমারতা পুরা মাহান ধৌর মন্দিরে দুর্গা পূজা লয়নির লক্ষ্মী পূর্ণিমার দিনেত্ত আমারতা এ কার্তিকর কাপকর পালিহান আরম্ভ অর। এ কার্তিকর কাপকর পালি আরম্ভ অনার পিছে আমারতা 15 দিন, লক্ষ্মী পূর্ণিমা 15 দিন পরে আমার আহিতই কালী পূজা। কালী পূজার আরাক 11 দিনকার দিনে যে একাদশীহান, যেমন পূর্ণিমার একাদশী, রাস পূর্ণিমার একাদশীহান যেহান, ও একাদশীহান আমি উত্থান একাদশী বুলে পালন করিয়ার। এ উত্থান একাদশী আমি যেসাদে, যেমন মন্ত্রী আগো আহের, হবা নাংকরা মন্ত্রী আগো আহের, উহানিলে আমি আগেত্ত সজাগ আহান অইয়ার। বা তারে লেইত্রেং করানিকা আমি ফুলর মাধ্যমে কততা যেমন তারে বরণ করিয়ার। ঠিক ঔসারে আজি আমারতা মহাপ্রভু এ উত্থান একাদশীর দিনে ঔরে পাতালেত্ত মর্তত আহিতইহান। ঔরে একাদশী দিনে যে গেসেগা উহান আলথক, এরে কার্তিকর একাদশীর দিনে প্রভু শয়নেত্ত হজাক অইয়া আহিতইতা। হানতে ঔরুহানর উদ্দেশ্যে আমারতা এরে ফিরাল এহান প্রভুরে ওয়েলকাম করিয়া এহান টাঙানি অরহান। হানতে গিরিগিথানি, ভিডিও চানার লগে লাইক আহান বারো কমেন্ট করে দিও। যেগো ইহান করিয়া দেহইরি, এরেঞ্জ এহান করিয়া দেহইরি, এগো মোর বনক কল্পনা সিংহ। তেই কৈলাসহর কীর্তনতলিত ভিডিও শেয়ার করিরিগো। হানতে আমারতা কিতা কিতি লাগে, যে কোনো ধৌর কর্মহানাত আমারতা এইরাক থাংখা, পানাক থাংখা, ঘিতবর্তী, তুলসী গাছ, ঔতা হাবি মোর বনকে হাবিতা তুলিয়া ধরেসে। আমার দেবাদেবীর কামে কিতা কিতি লাগের বা কিতালো লেইতেন করানি লাগের, ঔতা হাবি তুলিয়া ধরেসে। গিরিগিথানি, মোর ইসে গিথানকরে হাবিয়ে থাকাত দেই, যাতে তে আরাকৌ আমার সমাজর খুব খুব যে আমার কৃষ্টি সংস্কৃতি, মানে আমার যে পর্ব আসে, হুকাং হুকাং অইলেও এতাই আমারে, আমার সংস্কৃতিহান দরিয়া থসে, আমার সংস্কৃতিহান পাল করেসে, এতাই আমার সমাজহানরে ঙাল করেসে, আমার সমাজহানর কিহান, ঔহানর পরিচয়হান থাগেসেগা আমার এক নিয়ম নীতি এতালো। হানতে আজি মোর দিদি গিথানক, মানে মোর ইসে গিথানকরে হাব্বে ইয়ামপারা থাকাত দাদে, গিথানকে আরাকৌ এসাদে আমার পর্বতা তুলিয়া ধরক ভিডিওর মাধ্যমে। গিরি গিথানি হাব্বে ভিডিও সেইতে।